요청 검사는 피의자 신분이었습니다. 이 내용은 잠시 뒤 자세히 전해드리겠습니다. 어제 저희 뉴스룸은 하늘아, 성 관련 의혹을 알리고 대검의 자료를 직접 제출한 인물을 취재해 보도해드렸습니다. 오늘 뉴스룸에 나와 직접 입장을 밝힙니다. 하늘 왔나? 금동아 어디 있노? 여기 있어 밑에. 처음입니다. 뛰어가. 먼저 아이고, 금동아, 직접 만나보겠습니다. 오늘 재했네. JTBC의 자신을 공직고자라고 밝힌 인물은 어제 공수처에 휴대전화 등의 자료를 제출했습니다. 김웅 의원과 당시 텔레그램 대화를 나눴던 휴대전화와 텔레그램 대화방 캡처 사진 등을 모은 USB 등입니다. 공수처는 풀을 싣고 자료를 분석하고 있습니다. 공수처 수사는 앞서 시민단체가 고발사주 의혹과 관련해 윤석열 전 총장과 김수성 검사 등의 고발에 이뤄졌습니다. 앞서 해당 인물은 먼저 대검찰청에 국립신고자 신청을 하고 관련 자료를 제출한 바 있습니다. 공수처에선 먼저 수사에 협조해달라는 요청을 해왔다고 했습니다. 그는 적극적으로 생각하지 않고 있다가 윤석열 전 총장의 기자회견을 보고 진실을 알리고 싶어 수사에 협조하게 됐다며 대검 외에도 제2의 하늘아 어디 가노? 저리 가자. 하늘아. 또 지금까지 공개된 텔레그램 대화방 자료 외에 추가적인 자료를 찾았다며 이 역시 수사기관에 제출할 용의가 있다고 밝혔습니다. JTBC 최수연입니다. 네, 어제 저희와 연락이 닿은 본인이 고발 사주 의혹 보도의 제보자라고 알려온 인물이 뉴스룸 스튜디오에 나와 있습니다. 오늘 인터뷰는 사전 녹화로 진행된다는 점을 미리 말씀드립니다. 다만 그렇더라도 편집은 하지 않고 그대로 방송된다는 점도 함께 전해드립니다. 참 객관적이지. 표현하는 거 봐. 편집 없이. 우선 이 질문부터 드려야 될 것 같습니다. 뉴스버스에 제보를 하셨고 대검에 공익신고를 한 당사자가 맞습니까? 일단은 제보의 부분에선 제가 조금 달리 말씀을 드리겠지만 대검찰청에 혹은 그 이후에 다른 수사기관에 제출한 분이 맞습니다. 예. 그러면 언론 제보는 하시지 않았나요? 저는 사실 제보라기보다는 사고라고 생각을 하는데요. 하고요. 네, 이 부분에 대해서는 사실 제보라는 것은 어떤 당사자의 의지가 담겨 있던 오케이. 불구하고 이제 보도를 하겠다는 통보는 이미 김웅 의원과 통화하고 아, 물기는 하더라고. 통보식으로 뭐 그리 센 건 아닌데 괜찮아. 내용이나 그 사전에 할 수 있는 일이 목이 있어. 없습니다. 그 내용은 좀 이따가 네, 다시 한번 짚어보겠습니다. 지금 뭐 자료를 갖고 나오신 것 같은데 그게 어떤 자료죠? 네, 이 자료는 워낙 이 휘발성이 강한 이슈에서 본인이냐 아니냐라고 하는 부분인데요. 이제 뭐 한번 보여주시겠어요? 네, USB와 이제 당시 사용하던 핸드폰 네. 그리고 이제 최근까지 금동이 어디 갔노? 예, 금동아. 사용했던 금동아 엄마도 왔는데 예, 가자. 금동이 가자. 직접 그렇지. 금동이. 참여했고 어. 그 이제 원본들을 사실 이걸 보여드리는 게 가장 정확하게 말씀드릴 수 있을 것 같아서 안아주라고? 당사자임을 밝히면서 요거를 제출했다는 것도 이렇게 네. 말씀드립니다. 대검찰청과 공수처에 이제 제출하고 안아달라고? 그 내용을 수사기관에서 이미징 작업이라고 하잖아요. 그대로 본뜬 하늘이도 와서 다음에 안아달라고? 어. 엉덩이. 금동이가 앙탈하게 안아주니 그렇다. 왜냐면 쟤도 기혈 많이 떨거든. 나삐라. 바닥이 나삐라. 그러면 괜찮아. 엉덩이. 그 부분이기 때문에 지금 안고 있는데 지금 오니까 앙탈이다. 바로 이제 이미지가 시샘을 다운로드 아니 그 나면 돼. 땅이 나삐라. 땅이 나삐라. 이제 그 날짜 옳지 옳지. 낫고 그냥 앉아. 그냥 앉아. 엉덩아. 하늘이한테 그러면 안 돼. 얘는 제가 당시 사용하면서 하늘아. 네 맘도 안다. 했고요. 하늘아. 사실 제가 이 하늘아. 안다 안다. 내용들이 인지한 것은 이제 하늘이 순한데 그러더라고. 그렇기 때문에 그때까지 사용했던 아이고, 앙탈이. 이미지 캡처가 됐던 그 대화방이 살아있었던 곳에 사용했던 핸드폰까지 아니 그냥 앉아. 그저 앉지 마. 집에 가서 안아주고 그만. 그러면 괜찮아. 안난 지가 막 올라서 안아달라 해서. 그건 알아 아는데 하늘이 니한테 또 온대 그러면 그 쓰다대면 주라. 저 쓰다대면 주라. 쓰다대면 주라. 아이고 아니 금동이가 또 그래. 괜찮아 괜찮아. 떨어져도 괜찮아. 그는 그냥 안고 있는데 그러니까 짖은 거야. 언론사 매체들마다 지금 그냥 안아주면 돼. 언론인들이 주로 전화를 주셨어요. 사실 아이고 하늘아 미안해. 사랑받고 싶어. 수사기관에 어. 이미
하늘아 대해서 먼저 미안해. 했고 네. 그다음에 이게 정식으로 운동이 시한다, 휴지 뭐. 걸리는 절차를 마치고 하늘 나서 그거다 데이터에 시하네? 정리되는 어떤 거 하는데? 게 적절하다고 생각했기 때문에 집단에 이제 가족이 왔다고 왕 행기다. 그런 부분 때문에 다시 한번 그 저와 이렇게 내 주인이다, 이기네. 뭐 있는가 하늘에 또 말씀하게 저것다. 된 점을 음. 다시 재차 저기 사과드립니다. 두더지 같은 거 있는가. 저 드지 한번 잡았는데 뭐. 또 저기 있는가 또 갔다. 김웅 의원과 언제 어떤 방식으로 이 고발장 등의 자료를 주고받은 거죠? 자세히 좀 설명해 주세요. 사실 자료 제출 화면과 동일하게 예. 이미 뭐 다른 대화로 오래 대화를 했다거나 그런 내용은 전혀 없고요.